Don't stay for me. 48 카운트. 1번부터 한번 가볼게요. 시작. 왼발. 시작. 1, 2, 3, 4, 5, 6, 7, 8. 2번. 1, 2, 3, 4, 5, 6, 7, 8. 3번. 힐 바운스. 1, 2, 3, 4, 5, 6, 7, 8. 4번. 분워크가 나옵니다. 시작. 1, 2, 3, 4, 5, 6, 7, 8. 11, 8 하고 왔습니다. 자, 5번. 시작. 1, 2, 3, 4, 5, 6, 7, 8. 6번. 시작. 1, 2, 3, 4, 5, 6, 7, 8. 하고 6번. 시작. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 하고 가시면 됩니다. OK.